กิ๊กๆ ไวๆ เท่านั้นแหละ หน่อย เบาๆ หน่อย เบาๆ หน่อย น้อยๆ หน่อย เนาะ เบาๆ หน่อยนะ น้อยๆ หน่อยนะ คอมเมนต์ ไม่ว่าช่องแฉช่องเหี้ยอีเหี้ยไหนก็ตามนะ เบาๆ หน่อยนะ พวกมึงน่ะ กูสิบอกสู้ขึ้นบัดนี้ อีพวกผู้ดีจอมปลอม อีพวกหน้าบ่ายหลังหลอก อีพวกหมาหมู่ เออ เอาคลิปลงคือเอาเสียงลงนำนะ มึงเฮ็ดหาแม่งยังเสียงแบบนั้น เออ มาฮ้องกิ๊กๆ ไวๆ เท่านั้นแหละ เท่านั้นแหละ เออ จักแม่ เอฟซี เขาเถอะ เอฟซี มีผู้ใหญ่ใจดีเขาเห็นใจกู เขาอาจเอาน้องรถพี่โอนมาให้ 100,000 บาท จัดการพวกมันแหน่พี่ขั้นแขว กับไผจะไปรู้เนาะ พ่อใหญ่เพชร เอ้า อันนี้อันก่อนนะ ข่อยเว้านี่บ่แม่นว่าข่อยอยากให้นาตาลีส่งเงินให้เด้อ อย่าไปใส่ร้ายข่อยอีกเด้อ ความหมายข่อยบอกว่า ข่อยเห็นลาวไลฟ์สดมื้อนี้ ลาวบอกว่าส่งมาให้นะ คลิปลาวว่า ข่อยก็เลยเว้าหยอกลาวกลับคืนว่า เออ เดี๋ยวสิส่งให้ ความหมาย บ่แม่นว่ากูอยากไป เจ้าสิส่งให้ลาวได้ไหน ผมบ่ได้ติดต่อหาลาว เออ อันข่อยเว้าเล่นว่าข่อยเบิ่งไลฟ์สดลาวซื่อๆ มื้อนี้ บ่แม่นนี่ไปใส่ร้ายกูว่ามึงอยากได้เงินเขาติบักตาบสิว่า เออ ถ้าลาวให้ก็มูลหัวกูแล้วเนาะ กูก็เอาเลยแหละเนาะ ข่อยเว้า ผู้หลักผู้ใหญ่เอาเงินให้กูก็เอาเลยเนาะ ไผสิมาปฏิเสธเงิน ข่อยเว้ารัดไว้ก่อน เออ ถ้ามีผู้หลักผู้ใหญ่เอ็นดูเฮาให้ เฮาก็เอาเลย เพิ่นให้ด้วยใจ อย่างน้อยแล้วก็ปกป้องข่อยเด้อ ไปเบิ่งลาวเด้อพี่น้อง สาลี่ สาลี่นะ สาลี่ทอล์กโชว์สิ แม่นบ่ สาลี่แชนแนล บ่ เกี่ยวเนี่ย ข่อยก็ลืมเด้อพี่น้องเด้อ อันนี้เขาบ่ได้เกี่ยวกับอย่างอื่นเด้อ อันนี้ข่อยเกี่ยวกับว่าข่อยเบิ่งลาวคือข่อยเป็นเอฟซีว่าซั่นนะ ข่อยก็แต่กี้ลาวก็เป็นคนด่าข่อยนะ แต่ว่ากลับกลายคือมื้อลาวปกป้องข่อยก็เลยเบิ่งลาว บ่ ลาวคือลาวเข้าใจ สิ่งที่ลาวด่าเฮาคือเฮาผิดกันกับแม่ ลาวบ่มักคนเป็นลูกด่าแม่ด่าพ่อ ลาวบ่มัก เข้าใจบ่ แต่ว่าลูกเต้าแม่เขาคืนดีกันแล้ว ถ้ามึงคืนดีกับแม่มึงแล้ว กูก็เซาด่ามึง ก็ลาวก็ถือว่าลาวเป็นผู้ใหญ่ผู้หนึ่ง ลาวมีสัจจะพอ ลาวมีความมนุษย์ มีความมีจิตใต้สำนึกพอว่า โอเค แม่กับลูกเขาคืนดีแล้ว แล้วกูสิไปด่าเขาเพื่อนะ ลาวยังมีปฏิสัมพันธ์เต็มร้อย แม่น ลาวยังมีความเป็นคน เป็นมนุษย์ ว่าซั่นซะ บ่ได้เป็นสัตว์คือพวกมันน่ะ เออ เอาส่ำนี้เด้อ เพื่อนแม่เด้อพี่น้องเด้อ สวัสดีจ้า สบายดีทุกคน มาฮอดก็ได้แกงผักขี้เหล็กพี่น้อง สิแกงผักขี้เหล็กเด้อจ้าทุกคน ตำกระเบือ ไปเอาน้ำยานางก่อนเด้อพี่น้อง ไปส่งพร้อมกันเลยนะ เวลาแล้ว ไปถาม ถาม อย่ามาถามตอนนี้ เบิดแล้ว ถามมันนึกยังไม่อยู่ แต่ว่าเขากินตลอดได้เบียร์ปวดท้องปวดอะไรไหน แต่ว่ามันอะไรไหน อ้าว เอฟซีซื้อให้กินหมอ เออ กินตลอดเวลาแบบ จะเป็นแบบกินร้าน กินร้านจะไปกับมันก็ได้ แบบเรากินร้านเลย คือมือมันหนาแบบตรงนี้แบบ คนเขาบอกว่า เอ้า คืออะไร คือสิเบิร์ด คือมือเบิร์ด คืออะไร กินร้าน มือกินร้านเนี่ย คือกินได้ไหมเนี่ย คนเขาสิคือผมเขาบอกว่าไอ้ดูมันบอกอะไรว่ามันดีๆ นั่นแหละ การนินทาของคนเราเป็นลักษณะนั้น เขาสังเกตว่างั้นเถอะ เอ้า ไปคือกันเลย แต่ผมกินนี่ก็ต้องคิดอยู่แล้วว่าเขาคิดใจแบบนั้น ผมดูเด็ก ดูกระชูมันก็ดี ผมกินคือมันก็ดูเขา แนวนั้น กินแหละ ก่อนเขาก่อนมันได้กิน มันได้กินคู่มื้อเลยอะ แต่ที่ว่าผมเป็นคนกินคู่มื้อ เขากินกับเตา เขาเป็นลาย มันเป็นแบบไซส์เนี่ย คือลูกหลานเขาก็กินอยู่ อ้ายเขาก็บอกหลายๆ พี่น้องเอ้ย หลายลิดๆ เอาคำเว้ามาแต่ทางใด เศร้าแนว โอ้ย เศร้าแน่ เศร้าอะไรบ้าง จะการเรื่องไปใกล้เลย ก็ไปสุดไปเลย ธุรกิจดีเลย มีธุรกิจก็บ่ไปใกล้ข่อยเนาะ ได้เลยครับ มีธุรกิจแล้วก็บ่อันนั้นเนาะ บ่ไปใกล้ข่อยเลย อ่อมใส่กระดูกหมูเด้อพี่น้องเด้อ บ่ได้ใส่หนังใส่เนื้อ ถ้าว่าแล้วว่าใส่เมื่อกี้นี่บ่ะ โอ้ ดูหมูก่อน เมื่อกี้นี่ว่าสิเซาเว้าแหละ สิเซาเว้าแล้วว่าใส่เมื่อกี้นี่บ่ะ มอเตอร์ไซค์เสื้อสีฟ้านะ บาดนี้นะ เอาเพิ่นไปข้องเกี่ยวนำ เอาตายแล้วโสเอ้ย คือพากันเฮ็ดแบบนี้เนาะ ไม่รู้อีโหน่อีเหน่ว่าเป็นเจ้าหนี้มาทวงหนี้ฮอดเฮือนว่าซั่น เออ ก็แม่นแหละ เจ้าหนี้ค่าน้ำประปา พี่น้องเอ้ย เออ ทวงหนี้ค่าน้ำประปา เมื่อวานนี้เพราะอะไรรู้ไหม เขามาบอกว่า น้ำประปาเข้า 2 เดือนแล้ว ข้อยว่า อ้าว สิมา 2 เดือนได้ ฉันก็เพิ่งมาอยู่ได้เดือนเดียว เออ แต่บ่เห็นบิลหยัง เห็นแต่บิลไฟว่าจ่ายค่าไฟไปก็ 800 กว่าบาท เออ เอาบิลมาให้ เพิ่นว่าบ่ได้เอาบิลมาให้ เพิ่นว่าต้องไปจ่ายที่อันประปาเลยค่ะ ว่าซั่น หน้าด้านๆ ว่าเฮาไปโกงเงินนี่ก็ยังกล้าเว้าหั้นนะ โอ้ย เมื่อยนำสุด ได้ยินคนเขาอัน ซุมช่างเขาพิมพ์มาบอก เฮาก็ได้ยินเขาเว้าไปตามเขา ข้อยสิบอกไว้เด้อ ข้อยสิบอกเอฟซีเด้อ เรื่องบางเรื่องนะ สิ่งที่ได้เขามาใส่ร้ายก็อย่าพากันเชื่อหลายเด้อ ซุเจ้าบ่แม่นว่าซุเจ้าเบิ่งแต่ด้านเดียว ข้อยน่ะบ่อยากเฮ็ด บ่อยากเอาออกไป ให้คิดถึงข้อย ข้อยบ่อยากเฮ็ด ถามว่าข้อยย้านบ่ เออ กูก็ย้านที่สุดก็คือกฎหมายหั้นแหละ เออ ถ้าย้านน่ะย้านกฎหมายหั้นแหละ เฮาต้องเคารพกฎหมาย บ่แม่นเฮาอยากเฮ็ดจุมสี่จุมห้าท้าทายกฎหมายคือพวกมันน่ะ สิบอกไว้ให้ ข้อยน่ะย้านได้กฎหมายเด้อพี่น้อง มันบ่แม่นแนวสิไปล้อเล่นกับกฎหมาย เออ เฮาต้องอยู่แบบเจียมตัวว่าซั่นซะ เออ อยู่ซื่อๆ บ่ให้ข่อยด่า